안녕하세요. 평소 가지고 있던 동물과 사람의 공생에 대해 생각하다가 우화소설을 창작하게 되었습니다. 우선 지난 날을 떠올려 보겠습니다. 작가의 회상, 그날의 정념을 말없는 물고기에게 바칩니다. 유튜브 낚시 채널에서 영상을 보았습니다. 손맛을 즐기고 방생하는 그런 채널이었습니다. 자기는 미덕을 행사하는 동물의 호가인 양 흐뭇한 미소를 지으면서 말입니다. 댓글을 달았습니다. 혹시 님은 물고기의 고통을 아시나요? 살려고 발버둥 치는 것을 기어이 손맛이라 여기며 잡고서 쾌락을 느끼나요? 낚싯바늘에 걸리고 줄이 끊겨 입안에 평생 낚싯바늘을 가지고 살아가는 물고기 입장은 생각해 보았나요? 이어지는 나를 향한 비난과 모욕이 이어졌습니다. 잘났네. 너나 잘하세요. 꼴값 떨지 말고. 피곤한 놈이네. 별. 짬뽕 같은. 제기랄. 야, 이놈아. 넌 물고기 안 먹냐? 꼭 잘만 처먹는 놈이 저래요. 고상한 척. 야, 너 공기도 먹지 마. 꼭. 남의 일에 포다는 놈들 있어. 알고 보면 개차반인 사람들이. 야, 너도 방생해줄까? 야, 고기 잡아서 회 썰 테니 먹을래? 잘만 처먹을 놈이 저래요. 그들과 다른 의견을 말하면 무시하고 모독하는 그들만의 채널에 혐오감이 들었습니다. 주먹이 쥐어지고 심장이 뛰었지만 대응하지 않았습니다. 다만 씁쓸했습니다. 어디선가는 하소연이라도 하고 싶었습니다. 내 정의롭다고 생각한 진리가 이처럼 무참하게 짓밟혀버렸으니까요. 그러나 이것보다는 성벽처럼 견고한 그들의 사고에 앞이 꽉 막혔습니다. 인간의 자유의지, 취미생활 누가 막겠습니까? 누가 뭐라 하겠습니까? 빛을 가장한 빛속의 빛은 교활함의 극치다. 물론 한두 명은 내 생각에 동감해주는 사람도 있었습니다. 그들은 같이 고민을 했죠. 난 그 고민을 바랐습니다. 물고기가 세상의 주인이 되어 인간을 저리 대한다면 어떤 마음이 들까요? 제가 예민했나요? 미덕의 방생은 순수한 연민의 생명의 사랑함이 우선이 되어 잘 살게 도와주는 일이 아닌가요? 생김새가 다른 모든 생명의 소중함을 아는 것이 나의 생명도 소중하게 대하는 게 아닐까요? 차례 1. 행복한 삶 2. 보이지 않는 공포3 생존과 자비의 비애 매기의 사랑과 슬픔 우화소설 방랑별 강성모 4월의 대지 물밖의 세상은 꽃들이 활짝 피었고 우리 물속은 번식이 한창 진행 중입니다. 나는 요즘 신납니다. 좋아하는 암컷이 생겨서입니다. 나의 이름은 버찌, 암컷 매기는 벚꽃입니다. 난 크고 단단한 체구를 지녔습니다. 등은 갈색이 진해져 거무스름하고 배는 하얗습니다. 우리는 4개의 긴 수염으로 먹이와 천적을 감지합니다. 벚꽃은 가녀리고 늘씬합니다. 피부가 매끄럽고 부드럽습니다. 마음이 여리고 때론 당돌하고 숨기지 않는 자연스러움이 있습니다. 그런 벚꽃과 나는 오늘 초저녁에 하천에 있는 보호 아래로 놀러가기로 약속했습니다. 해가 저물어가고 수면에 붉은 윤슬이 보입니다. 큰 돌틈에서 나와 자갈이 많은 곳에서 나는 기다리고 있습니다. 설렘으로 가득 차서 마냥 웃고 있습니다. 좋아하는 누군가를 기다리는 그것처럼 행복한 시간은 아마 세상에서 몇 안 될 겁니다. 벚꽃아 왔구나 반가워. 나는 벚꽃의 우아한 자태로 헤엄쳐오는 모습을 보고 입에 미소를 지으며 말했습니다. 애기우 버찌야. 많이 기다린 거야. 내가 급하게 오더라고. 좀 그래. 말을 하더니 수면의 붉은 물결을 보며 꼬리 지느러미를 팔랑거렸습니다. 아니, 넌 말이지 자연스러운 게 매력이야. 운명처럼 받아들이는 자신의 모습, 거치장이 아닌 속마음의 진심 말이야. 하하하. 자, 가실까요? 황님. 뭐야? 도와오. 내 수컷. 암컷. 그럼 우리 한 쌍이 된 거야. 에휴. 부끄러워. 그렇다면 난 더 꾸리고 싶어. 잘 보여야지. 한 쌍이 되어서 게으르게 자기 관리 안 하고 싶진 않아. 우린 서로에게 잘 보이려고 적당히 꾸며야 해. 난 그럴 거야. 그래, 정말로 와 좋겠다. 근데 벚꽃이요, 내 친구 벚꽃이요.
넌 꾸미지 않아도 원래 예쁘던데 꾸며서 더 예쁘면 아마도 저 달이 질투할 거야. 그치, 벚꽃아? 그럴 것 같아. 에휴, 몰라. 바보 같아. 러지야. 보 아래로 가보자. 신나겠다. 호호호. 우리는 보 아래로 가기 위해 보 위에서 보 아래로 연결된 수로를 따라 헤엄쳐 갔습니다. 아니, 물 사이를 뚫고 지나가는 것이 아닌 하늘을 나는 새가 사방으로 날아가듯 우리도 물속을 날아서 갔습니다. 석축으로 쌓인 방향은 콘크리트 벽이지만 냇가 들판과 닿는 곳은 돌과 흙, 수생식물들로 가득했습니다. 작은 하얀 돌이 흙벽으로 미끄러져 흘러내렸습니다. 수심 깊은 바닥으로 내렸습니다. 냇가의 들판 위에 논두길 옆에는 벚꽃이 환하게 피어서 수면에 드리워져 있었습니다. 바람에 살며시 살랑이는 하얀 송구름에 꽃잎이 수놓은 그림자가 우리 위를 둥둥 떠다녔습니다. 마치 물속에 햇살을 머금은 눈송이가 내리는 듯 했습니다. 그 사이를 우린 몸과 가슴 지느러미를 부딪히며 갔습니다. 벚꽃과의 감촉에 난 설렜습니다. 부드러운 벚꽃의 살가죽들이 내 몸에 스치면 찌릿한 흥분을 느꼈습니다. 벚꽃은 아는지 모르는지 말없이 가만히 있었습니다. 난 이런 벚꽃이 참으로 좋습니다. 솔직하고 가냘프고 천상 암컷인 벚꽃을 꼭 지켜주자 다짐했습니다. 근데 내가 그럴 만한 실력이 될지 모르겠습니다. 그렇더라도 난 포기하지 않고 노력할 겁니다. 냇물 위에는 봄바람에 잔물결이 일었습니다. 냇물 온도는 너무나도 부드럽고 상쾌했습니다. 마치 봄바람이 물속에도 흘러다니는 것 같았습니다. 벚꽃은 바깥 풍경을 얼굴을 내밀고 보았습니다. 더지야. 봐봐. 바깥 풍경을 신비롭고 환상적이야. 냄새. 꼬리 지느러미와 가슴 지느러미를 팔락이며 놀라고 들떠 말했습니다. 그래, 그럼 나도 볼까? 으채, 나도 머리를 내밀고 보았습니다. 하늘은 태양이 저물면서 대기를 붉게 물들여 놓았습니다. 어느 화가가 하늘에 그려놓은 그림 사이에 태양이 마지막 붉은 빛으로 덧칠하고 있었습니다. 구름은 다홍 저고리를 입고 소매를 펼치고 옷고름을 늘어뜨리며 태양 사이를 지나가고 있었습니다. 벚꽃 잎들은 그런 노을을 받아서인지 새색시처럼 홍조를 띠며 바람에 살랑이고 있었습니다. 우리 둘이 수면 위에서 풍경을 볼 때 꽃잎이 우리 얼굴에 내렸습니다. 하나, 둘, 셋. 마치 이 모습은 꼭 발레리나가 공연을 끝내고 천장에서 내리는 축하꽃 조각을 맡고 있는 모습이었습니다. 우리는 어느새 서로 움직이지 않고 한 몸이 되어 서로의 온기를 느끼고 있었습니다. 그 사이에 놀다가 늦어버린 산새들 몇 마리가 숲으로 잠을 자러 날아갔습니다. 와, 눈두렁에 싱그런 연한 초록들. 오, 풀잎들이 바람에 춤을 추었어. 벚꽃에서 하얀 꽃잎들 좀 봐. 눈처럼 살포시 풀잎과 수면에 내리고 있어. 이럴 수가. 붉어진 구름 사이로 태양이 산마루에 걸쳐 있어. 우리가 사는 맑은 물속이 최고라 알았는데 바깥 풍경도 멋지구나. 벚꽃이 눈을 동그랗게 뜨고 흥분된 표정으로 말했습니다. 얘, 뭐지? 스킨십도 모르나? 아니면 알고도 모른 척하나? 암튼 독특한 매력쟁이야. 예뻐. 나는 생각하며 벚꽃의 얼굴을 보았습니다. 얼굴이 약간 홍조를 띄었으나 노을 때문인지 뭔지 모르겠습니다. 그래, 벚꽃아, 참 예쁘구나. 생물들은 저마다 사는 환경이 다른 것 같아. 우린 물속에서 태어나고 살아야 하잖아. 바깥 세상이 아무리 아름다워도 우리에겐 어울리지 않아. 어울리려 하다간 죽을 거야. 나는 말했지만 단조로운 물속보다 저 넓고 경이로운 세상이 부러워지자 씁쓸했습니다. 버찌야, 우리는 자연을 믿고 살아가자. 이곳이 우리가 살아갈 터전이잖아. 여기 봐. 물살이 새서인지 모래와 작은 자갈이 떠내려가. 자갈과 모래가 뒤섞여서 흘러가며 오늘의 마지막 햇빛에 반짝였습니다. 그렇구나. 쟤들의 목적지는 어딜까? 어디론가 가는구나. 우린 갈 수 있는 곳에 자유롭게 가니 참 좋구나. 그치, 벚꽃아? 버찌야. 모래들이 가여워. 그렇지만 자연의 섬이잖아. 맞아. 어느 곳에 도착하여 다시 모이겠지. 우린 물살에 하염없이 떠내려가는 모래를 멍하니 지느러미를 붙잡고 계속 바라보았습니다.
그리고 우린 보 아래에 왔습니다. 바닥에는 돌과 자갈들이 많았습니다. 보 아래 하천 가운데에는 밀려온 돌과 자갈, 모래, 흙들로 쌓인 작은 섬이 생겼습니다. 작은 버드나무들도 작은 땅에서 자라고 있었고 참나리꽃이 기다랗게 솟아올라 죽은 깨를 붉은 얼굴에 잔뜩 묻히고 활짝 피어 있었습니다. 석죽으로 쌓은 보에는 큰 돌과 작은 돌 사이에서 하얀 물보라가 붉어진 햇살에 반짝이고 있었습니다. 수면에서 50cm 위쯤에는 작은 폭포가 흘렀습니다. 주변에는 거품이 생겼고 작은 물보라도 있습니다. 내가 발견한 이곳을 난 자랑스럽게 항상 생각합니다. 나는 벚꽃이 보는 앞에서 멋지게 점프해서 폭포수 사이를 통과했습니다. 점프도 신났지만 물줄기와 물보라를 맞는 잠깐의 시간이 황홀했습니다. 와, 버지야. 근사한데 나도 해볼래. 벚꽃이 말했습니다. 그리고 깊은 곳으로 가더니 물 위로 쑥 튀어올라 폭포수를 통과는 못하고 물줄기와 같이 곤두박질했습니다. 하하하. 난 그만 나도 모르게 웃어버리고 말았습니다. 뭐야, 안 되네. 못하겠어. 재미없다. 벚꽃이 시무룩하며 꼬리를 흔들며 말했습니다. 쉽지는 않아. 그래도 처음 치고는 잘했어. 나는 벚꽃의 당찬 모습을 기대했으나 시원찮은 모습을 보며 귀엽다 생각하며 말했습니다. 아까부터 이 모습을 지켜보고 있는 다슬기가 있었습니다. 매기님, 두 분 너무 잘 어울려요. 부러워요. 돌에 달라붙어 있던 다슬기가 말했습니다. 물줄기에 잘 들리지 않았지만 기분 좋게 들렸습니다. 하하하, 그러니 역시 다슬기 너 똑똑하구나. 우리 잘 어울리지? 그렇고 말고. 나는 기세등등하여 가슴 지느러미를 팔딱이며 말했습니다. 치, 됐거든. 근데 기분은 좋아. 버지야, 나 배고파. 그래. 보 위로 가자. 여긴 좁아서 먹을 게 별로 없네. 잠깐만요. 내가 보 위에서 장대비에 떠내려왔거든요. 보 위에서 살 때 나는 보았어요. 줄풀이 많은 냇가에서 인간이 가끔 앉아있던데요. 그리고 그 이후로 하늘에서 물고기가 가끔 떨어졌어요. 물고기는 한참을 고통 속에서 헤매다가 헤엄쳐 갔거든요. 이상한 일이었죠. 그랬니? 물 밖을 우리도 잘 모르잖아. 하지만 인간은 무서워. 냇물에 와서 물놀이 하는 것을 보면 왜 그리도 소리가 큰지 온 물속이 시끄러웠어. 우린 돌틈으로 숨었지. 인간이 가길 바라면서 말이야. 다슬기야, 잘 있어. 우리는 다시 수로를 지나 보위로 헤엄쳤습니다. 바닥에는 모래와 돌들이 있었고 냇가에는 줄풀이 많고 수초가 많았습니다. 우리는 먹이를 찾으며 한가로운 시간을 보냈습니다. 물 밖에는 환하게 보름달이 떠 있었습니다. 대지 반대편으로 숨은 태양의 빛을 받아 달은 은밀한 빛의 거울이 되어주었습니다. 물속에도 은밀한 달빛이 스며들었습니다. 벚꽃은 줄풀숲에서 작은 붕어를 잡아먹었고 나는 미꾸라지를 잡아먹었습니다. 벚꽃이 먹이를 삼키는 모습에 난 이상했습니다. 마치 내가 먹은 듯이 배가 불렀습니다. 뭐지? 이 감정은 부모가 자식 보듯 했어. 사실 나는 벚꽃을 좋아하는 마음에서 벚꽃이 날 사랑한다는 말보다도 그 눈빛과 나를 대하는 태도, 존중해서 행복을 느꼈습니다. 그런데 이제는 벚꽃의 생존 자체와 건강함, 푸릇한 나무에 새싹 돋아나듯 활기찬 모습에 난 너무도 가슴이 벅차오르는 행복감이 들었습니다. 너에게 푹 빠졌지를 넘어서 이제 너는 나와 하나야. 내 분신처럼 너를 대하고 너의 사고를 내 생각과 일치시키는 거야. 너는 나무이고 나는 너의 뿌리가 박힌 흙이 되겠어. 비바람 불어와도 흔들리지 않게 내가 잡아줄게. 스스로 다짐했습니다. 그렇게 우리는 먹이를 찾다가 보니 저기에 지렁이 한 마리가 꿈틀대고 있었습니다. 오, 맛있는 지렁이다. 잡아서 벚꽃 줘야겠다. 나는 그곳으로 갔습니다. 벚꽃도 냄새를 맡았는지 지렁이에게 왔습니다. 근데 이상했습니다. 동그랗게 휘어진 몸으로 반쯤 죽어 있었습니다. 살아도 산 게 아니고 죽어도 죽지 않는 몸이었습니다. 도망가지도 않고 처절한 고통에 짓눌려서 몸부림치면서도 움직임을 작게 하고 있었습니다. 영혼이 나가버려 무의식으로 오직 버텨보려 애쓰고 있었습니다.
마치 그림 속의 나약한 존재가 바람결에 겨우 흔들리는 모습이었습니다. 매기님, 내 몸 안에는 날카로운 창이 있어요. 몸 안 장기를 다 관통한 차디찬 강철창이 있어요. 차라리 죽고 싶어요. 이미 죽은 거나 다름없지만요. 몸 전체가 말을 듣지 않아요. 이미 몸이 썩어가고 있어요. 물살에 내 썩은 피부들이 흘러가요. 난 느껴요. 그냥 가세요. 이건 정당한 싸움이 아닌걸요. 최소한의 방어도 할 수가 없어요. 전 미끼가 됐어요. 물 밖에 있는 인간이 날 이용하는 거라고요. 난 죽었고 영혼만 간신히 버티고 있을 뿐이에요. 어떻게 생명체를 이용하여 또 다른 생명체를 잡으려 하는지 인간은 너무 잔인해요. 지옥의 악마도 저렇듯 교묘하진 못할 거예요. 지렁이는 겨우 말하고는 고개를 푹 숙였고 이내 물살에 흔들렸다. 지렁이가 움직인 게 아니라 물살에 흔들리고 있었던 것이었습니다. 거짓말 내가 속을 줄 알고 난 배고파. 잡아먹어야겠어. 그리고 창이 어디에 있는데 보이지도 않는데 뭘. 넌 거짓말쟁이구나. 차라리 살려달라고 요원을 한다면 또 모르지 자비를 베풀지도 교활한 지렁이구나. 벚꽃이 지렁이를 노려보며 말했습니다. 잠깐, 벚꽃아. 이상해 도망가지도 않고 숨지도 않아. 뭔가 보이지 않는 힘에 의해 구속된 것 같아. 나는 내가 알지 못하는 두려운 생각이 들어서 의심쩍은 표정으로 말했습니다. 예고, 우리 멋지는 왜 이리도 소심할까? 지렁이 제가 연기하는 거야. 난 못 속여. 그리고 순식간이었습니다. 벚꽃이 덥석 지렁이를 물자마자 팅 소리와 함께 물살이 튕겼고 벚꽃의 입 위로 송곳같이 날카롭고 뾰족한 낚싯바늘에 매달려 물 위로 끌려갔습니다. 가녀린 작은 새 한 마리가 앙탈을 부리며 놀라서 파닥댔고 꼬리 지느러미를 힘차게 흔들며 저항했습니다. 눈을 어리둥절하게 뜨고 벚꽃은 부르르 떨면서 끌려가지 않으려 애썼습니다. 벚꽃의 입에서는 이제 피가 흘러나왔습니다. 나는 너무 당황했습니다. 온몸이 떨렸고 극심한 보이지 않는 공포에 제정신이 아니었습니다. 가녀리고 연약한 몸으로 고통에 울부짖는 모습마저도 예쁜 우리 벚꽃이 내 벚꽃이 이런 절대적인 공포의 두려움마저 약해지고 몸은 얼음장이 돼버렸습니다. 버지야, 나 아파. 움직일수록 더 아파. 벚꽃이 놀라며 크게 뜬 슬픈 눈으로 내게 말했습니다. 정념에 쌓인 내게 벚꽃의 작은 외침에서 나는 정신이 번개처럼 일어났습니다. 벚꽃 주위를 돌며 물 위로 뛰어오르고 온 세상에 위급함을 알렸습니다. 오, 제발 누구든지 도와주세요. 우리 벚꽃이 이유 없이 너무도 고통스러워해요. 살려주세요. 이럴 수는 없어. 아, 제기랄. 대체 웬 날벼락이야. 벚꽃은 나를 애처롭게 바라보며 안간힘을 쓰면서 바라보고 있습니다. 오직 나만을 의지하며 바라보는 벚꽃의 눈을 보기가 너무도 고통스럽습니다. 나는 벚꽃에 다가가서 어떻게든 끌려가지 않게 몸으로 앞을 막았습니다. 그러나 소용이 없었습니다. 그러다가 팽팽한 무슨 보이지도 않는 줄에 등을 긁혔습니다. 냇가 줄풀과 갈대 사이에 커다란 인간이 보였습니다. 인간이 말하는 게 들렸습니다. 와, 크다. 아이고야. 손맛 죽이는구나. 얼마 만에 맛보는 손맛이냐. 오늘 밤낚시 일찍 오길 잘했네. 야터, 역시 맥이 손맛은 최고야. 인간은 환희에 찬 표정으로 웃으며 의기양양했습니다. 바람에 갈대잎이 흔들리며 나부끼고 있었고 들에는 진한 풀잎들이 나풀거리며 바람과 놀고 있었습니다. 아무 일도 없다는 듯 자연은 평온했습니다. 밤하늘의 달빛만이 이 순간을 아는 듯 모르는 듯 환하게 구름 사이를 헤엄치며 보고 있었습니다. 나는 생각했습니다. 대체 손맛이 뭐지? 손맛이 밉다. 아, 우리 벚꽃아. 제발 살아야 해. 끌려가면 안 돼. 버텨봐. 내가 어떻게든 구할 거니까. 조금만 힘을 내자. 오! 가여운 나의 벚꽃. 이게 무슨 날벼락이야? 달님, 이게 어떻게 된 거죠? 살려주세요. 제발, 제발요. 한동안 정적이 흘렀습니다. 나는 벚꽃 주위를 맴돌았습니다. 차마 더는 벚꽃의 고통스러운 모습을 보기 힘듭니다.
입에서 피가 흐르고 살들이 에너지를 잃고 시들어가고 있습니다. 저 인간이라는 나쁜 동물, 고상한 척하며 처절하고 혹독하고 잔인한 방법으로 구부러진 날카로운 창에 지렁이를 미끼로 우리 벚꽃을 갈기갈기 괴롭히는 저 미친 동물아. 이 세상 동물들을 발 아래 두고 밟아버리는 짐승아. 나는 이제 분노가 치밀어 미쳐버릴 지경이 되었습니다. 그러지. 보이지 않는 줄. 그 줄을 끊으면 되겠다. 내가 생각하고 있을 때였습니다. 벚꽃이 힘을 쓰며 내게 다가왔습니다. 살려고 마지막 힘을 짜내는 것처럼 보였습니다. 그러다가 힘이 달리면 끌려갔습니다. 인간은 벚꽃을 당겼다가 풀어주었다가 우리 벚꽃을 가지고 놀며 자유자재로 조종했습니다. 이 순간을 즐기고 있었습니다. 하나의 연민도 없이 벚꽃은 눈물을 흘리며 죽음과 고통과 공포와 맞서고 있었습니다. 나는 흐르는 벚꽃의 눈물을 입으로 닦아주었습니다. 애기우 버지야. 미안해. 난 몰랐어. 지렁이 몸 안에 날카로운 창이 있는 줄은 상상도 못했어. 어떻게 이럴 수가 있지? 이건 지옥일 거야. 나 이제 버틸 힘이 없어. 체념한 듯 벚꽃이 나지막하게 말했습니다. 차마 보고 있기 괴로워 나는 벚꽃을 안아주고 같이 울었습니다. 내 사랑 벚꽃은 이제 바라보기 힘들 정도로 고통 속에서 죽어가고 있습니다. 버지야, 그만해. 너라도 살아야 해. 받아들이자. 나 고백할게. 내가 소심했지만 사실은 너 엄청나게 좋아했어. 진심으로. 알아주었으면 해. 너 앞에 서면 투정도 부려보고 암탈도 부려보고 싶었지 뭐야. 에휴, 생뚱맞지. 내가 좋아서 그런 거야. 그리고 우리가 새끼들을 낳으면 입안에서 잘 보호하는 걸 배우려 했고, 그리고 너를 잘 따르고 싶었어. 내가 더 너를 잘 해주고. 그만, 바보야. 말하지 마. 조금만 버텨. 내가 줄을 끊을게. 저것만 끊으면 되는 거야. 기다려. 나는 입을 벌리고 줄을 찾았습니다. 그런데 줄은 보이지 않았습니다. 이때 풀줄기가 뭔가에 걸려 이동하지 않고 제자리에 있었습니다. 저거다. 줄이 날카로운 바늘처럼 희미하게 보였습니다. 줄을 끊으려고 물고 뜯고 안간힘을 썼습니다. 줄은 튼튼했습니다. 강철처럼 단단한 줄은 도저히 끊어지지 않았습니다. 내 이빨만 여러 개가 빠져버렸습니다. 다시 해보았습니다. 마찬가지였습니다. 줄이 이빨 사이에 파여 피가 흘렀습니다. 맥이야 포기하지 택도 없다. 이 모습을 큰 돌 위에서 네 발로 서서 머리를 쭉 내밀고 자라가 말했습니다. 시커먼 등딱지를 방패처럼 쓰고 괴상한 말만 하였습니다. 야, 자라야. 너 임마 이 고통을 보며 놀리다니. 넌 저 돌멩이보다도 차가운 심장을 가진 게 분명해. 나는 분에 차서 자라에게 화를 냈습니다. 아직도 입이 부들부들 떨립니다. 허허, 모자란 맥이군. 멍청해. 저 낚싯바늘에 한 번 걸리면 바로 죽음이야. 발버둥 칠수록 더 고통만 당하다가 죽는 거야. 설령 운 좋게 줄이 끊어지더라도 입안에 파고든 금속의 창 때문에 결국은 병들어 죽는 거야. 순순히 받아들이는 것이 나을 걸. 아마도 말이야. 닥쳐. 제발 닥치라고. 난 살릴 거야. 살릴 거라고. 나는 눈물이 나왔고 격분해서 정신이 터질 것 같았습니다. 버지야, 진정해. 나 괜찮아. 화내지 마. 버지야, 나도 자라가 미워. 이 고통, 두려움, 공포, 생존이 지금은 외로가 필요해. 저 소리 자라의 말, 날 2번 죽여. 나도 알 것 같아. 하지만 죽더라도 날 위해서 눈물을 흘려주는 누군가가 있으니 난 행복하게 산 거야. 그런 거야. 버지야. 그렇겠지. 벚꽃은 삶의 절망을 예상한 듯 담담하게 말했습니다. 벚꽃아, 아냐. 괜찮아. 좀만 참아. 넌 잘못되지 않아. 내가 구할 거야. 힘내자. 나는 말은 했지만 좌절을 느꼈습니다. 그때였습니다. 은빛 기다란 물체가 달빛의 그림자를 내비치며 쏜살같이 지나가더니 자라를 몸으로 밀어버렸습니다.
자라는 밀려나더니 돌 아래로 곤두박질했습니다. 바닥에서 몸이 뒤집혀 내 다리를 하늘을 향해 헤집고 있었습니다. 나는 다가가서 다리를 물어뜯고 싶었지만 벚꽃을 도와주어야 합니다. 얘 잘생긴 맥이야? 저런 말에 신경 쓰지 마. 너의 할 일만 해. 진정한 용기는 포기하지 않는 마음이야. 마음만 의로운 척하는 이성적인 행동보다는 너처럼 측은에 대한 헌신적인 사랑의 행동, 그것이 진정한 선한 정의로움이지. 그렇고 말고 맥이야, 지켜볼 수밖에 없어. 안타깝구나. 나도 돕고 싶지만 불가항력이라 미안하구나. 커다란 잉어였습니다. 커다란 잉어였습니다. 분하다. 나는 지식이 풍부해서 많은 물고기가 내게 정보를 얻는데 이치를 말해주고 이런 대접을 받아야 한다니. 너희들 이게 뭐니? 허허, 우씨. 자라는 돌 위에 서서 머리를 쭉 내밀고 소리쳤습니다. 물고기들이 근처에 몰려와 구경했습니다. 이런, 자라야, 지식은 생존을 위해 중요하지. 한데 말이야, 지식은 준비일 뿐이야. 거기서 상황에 맞게 덧붙이는 정의, 탁월함, 생존의 지혜, 자비심을 심어야 비로소 완성되는 것이지. 넌 지식에 갇혔구나. 쯧쯧. 참 지식이란 열매 안에 씨앗의 지혜와 자의야. 그게 없으면 그 열매는 썩은 열매지. 그걸 먹으면 모두에게 오염되어 거만해지는 거야. 잉어가 여유롭게 꼬리를 흔들며 말했습니다. 작은 물고기들이 맞아. 잘난 것보다는 지혜로움이야 수군댔습니다. 자라야, 불난 집에 급한 게 뭘까? 일단 불을 꺼야 하지. 왜? 불이 나게 조심하지 못했느냐느니 어차피 다 타버릴 테니 포기하라는 둥. 그런 말은 죽음의 언어야. 인간들의 오만한 언어이지. 우린 물의 기운을 받으며 사는, 현재에 만족하며 사는 동물이야. 말보다는 행동으로 위급한 상황을 도와주면 좋겠다. 그렇지 못하면 용기를 불어 넣어주던가. 난 이게 올바르다고 본다. 자라야, 영리한 것과 현명함은 달라. 넌 그걸 알아야 해. 잉어야, 듣고 보니 내가 상황에 대한 견해가 앞섰네. 공감이 부족했어. 부끄럽구나. 자라는 돌틈으로 들어가 숨었습니다. 희망을 버리지 마. 너의 사랑이 결국은 최고의 무기가 될 거야. 힘내. 나는 우리 새끼들 지켜주러 가봐야 해. 안녕. 잉어는 유유히 점잖게 헤엄쳐 갔습니다. 잉어는 참 정의롭도다. 그래, 포기하지 않아. 난 벚꽃을 살릴 거야. 벚꽃은 이제 움직임이 둔해져서 우수에 찬 눈으로 살며시 나를 바라만 보고 있습니다. 물살이 다시 흘렀고 벚꽃이 끌려갔습니다. 나는 머리를 수면 위로 내밀고 보았습니다. 인간은 휘어진 낚싯대를 잡고서 벚꽃을 당기고 있었습니다. 입을 삐죽 내밀고 굉음을 지르면서 뭐가 그리도 즐거운지 호들갑을 떨었습니다. 와, 내까지 꽤 별 수 있어. 난 선수야. 초보 낚시꾼이 아니라고. 헤헤헤. 근데 이상하네. 저 큰 메기는 뭐지? 옆에서 떠나질 않네. 꼭 금슬 좋은 부부처럼 말이지. 알게 뭐야. 저놈이 더 큰데 아쉽다. 끈질기게도 버텼구나. 그래서 난 더 손맛을 느꼈지. 저 낚싯대가 휘어질수록 손에 밀려오는 감각. 묵직한 감각 말이야. 너희들이 발버둥 치면 내 심장도 요동치지. 놓치면 안 돼. 하고 말이야. 헤헤. 인간은 말하는 동안 눈은 크게 뜨고 희열에 가득 차 있었습니다. 우리 벚꽃의 고통이 인간에겐 쾌락이 된 것 같았습니다. 힘이 빠진 벚꽃은 수면에서 질질 끌려갔습니다. 달빛에 비친 벚꽃은 미동도 없이 축 처져서 그림자를 드리웠습니다. 그토록 살려고 온 힘을 다하다가 모든 힘을 잃어버린 겁니다. 나는 다가가서 보았습니다. 우리 예쁜 벚꽃이 마침내 허공으로 사라지는 것을 보았습니다. 두렵습니다. 나의 삶의 터전에 이렇듯 무서운 공포가 있었다는 것에 슬프기만 했습니다. 공포 속에서 나는 줄풀 사이로 가서 머리를 내밀고 바라보았습니다. 인간은 벚꽃의 입안에서 낚싯바늘을 꺼내고 있었습니다. 아픈지 벚꽃은 작은 움직임을 보였고 곱던 살가죽은 생기를 잃고 탁해졌습니다. 입이 찢어지고 날카로운 바늘에 피와 함께 살점에 묻혀 나왔습니다. 다시 그 낚싯바늘에 지렁이를 끼우고 물에 던졌습니다.
그리고 냇물에 손을 씻었습니다. 벚꽃의 점액이 흘러갔습니다. 지렁이는 소리도 지르지 못하고 몸 깊숙이 전부의 낚싯바늘이 들어와 버린 것에 쏘스라쳤습니다. 머리와 꼬리가 부르르 떨렸고 이내 놀라며 살기보다는 극심한 고통은 죽음보다 지옥보다 더 하다는 것임이 내겐 보였습니다. 와, 손맛 잘 봤다. 메기야, 너 대단했어. 역시 메기가 손맛은 좋아. 마지막에 쭉 하고 따라오는 것도 재미있고 말이지. 고요한 밤에 물고기와 나의 대결은 나의 승리군. 넌 바보처럼 너무 성급했지. 순진한 거니 다른 물고기처럼 살살 헤아려보고 나서 결정했어야지. 사실 그게 더 긴장되고 스릴 있는데 한 번에 덥석 물어버리다니 참 모자란 물고기다. 헤헤헤. 나는 보았습니다. 인간이 낚싯대에 손을 대고 살짝 떨리며 긴장 속에서 쾌락을 즐기는 모습을, 물 위에 찌라는 것이 움직일 때마다 낚싯대를 잡는 손이 떨리는 것을. 그때마다 인간의 눈은 커졌습니다. 마치 무슨 횡재를, 행운을 기다리는 표정이었습니다. 우리가 걸려드는 게 인간에겐 행운인가 봅니다. 우리 물고기의 생존이 인간의 기쁨을 위해 존재하는 것 같다는 생각이 들었습니다. 그렇게 무료한 시간을 낚는가 봅니다. 나의 벚꽃은 풀밭에 널브러졌습니다. 인간은 풀에 엎드린 벚꽃 옆에 눈금이 그려진 납작한 막대기를 놓고 얼굴에 작은 네모난 무언가를 들었습니다. 반짝하고 빛이 빛이었습니다. 달빛에 비친 거기엔 기다랗고 가느다란 낚싯대 대여섯 개가 물 쪽으로 놓여 있었습니다. 물 위에 자리한 찌에서는 작은 불빛이 보였습니다. 그리고 상자 같은 곳에선 빛이 나고 있었습니다. 작은 태양 같았습니다. 눈이 부셔서 쳐다볼 수가 없었습니다. 줄풀에 낚싯바늘에 긁힌 등이 따끔거렸습니다. 나는 내 사랑하는 임을 저렇게 보내야만 하는 겁니까? 당장이라도 뛰어서 임 곁에 가고 싶었습니다. 두려웠습니다. 너무 큰 인간이라 보기만 해도 겁이 났으니까요. 그런데 벚꽃이 없는 삶에서 슬픔과 외로움을 생각하니 분노가 일었습니다. 나는 죽더라도 구하다 죽자 다짐하고 물가 근처로 갔습니다. 그때였습니다. 찌의 불빛이 물속으로 사라졌습니다. 인간은 냉큼 낚싯대를 올리더니 붕어를 잡았습니다. 에게, 장래, 귀찮아. 내 손맛을 시험하지 말아라. 자잘한 것들아. 너 커서 잡히란 말이다. 에이. 하면서 붕어를 저 멀리 던졌습니다. 달빛에 붕어의 비늘이 잠깐 반짝이다가 풍덩 물에 빠졌습니다. 그리고 나서 지렁이를 바늘에 끼고 낚싯바늘이 보이지 않게 다듬었습니다. 낚싯줄을 물에 던지자 찌는 이내 물과 하늘을 향해 서 있었습니다. 작은 별빛처럼 빛을 내었습니다. 그리고는 인간은 풀밭에 널브러져 있는 벚꽃을 잡아들었습니다. 자, 잘 가라. 살려주마. 손맛을 봤으니 너 임마. 나 같은 사람 만나 행운이야. 널 먹을 수도 있지만 안 먹을게. 자, 가라. 물속으로. 날 미워하지 말아라. 나도 공허한 마음 달래려 한 거야. 고맙구나. 내가 인간이라면 알지도 모르지. 인간은 웃음을 지으며 자비를 베푸는 듯 벚꽃을 들어서 냇물에 놓아주었습니다. 벚꽃은 뼈가 사라진 듯 머리와 꼬리가 땅으로 푹 쳐졌습니다. 인간은 생존을 위해서 우리 물고기를 잡은 것이 아니었습니다. 공허한 마음 달랜다지만 내 눈엔 쾌락을 위해 우릴 잡는 것처럼 보였습니다. 그리고 자비를 베풀었습니다. 그래도 살려주니 고마워해야 합니까? 모르겠습니다. 나는 얼른 벚꽃에 다가갔습니다. 오, 내 벚꽃아, 괜찮아, 아프지? 아, 얼마나 아플까? 걱정하지 마, 내가 곁에서 간호할게. 벚꽃은 겨우 몸을 움직였습니다. 만신창이가 된 벚꽃을 나는 정성껏 돌보았습니다. 그러나 시름시름 앓았습니다. 입은 썩어가고 있었습니다. 내가 잡아준 먹이를 간신히 삼켰지만 결국 낚싯바늘에 찔린 후유증으로 죽어가고 있었습니다. 물속에서 수평을 잡지 못하고 자꾸 몸이 뒤틀렸습니다. 꼬리 지느러미는 처지고 입은 붓고 하얀 속살들이 드러났습니다. 둔해진 움직임에 나는 상처를 입으로 핥아주었습니다. 아, 자연을 다스리는 신은 왜 생사의 선택을 취미와 즐거움으로도 판결짓게 했나요?
인간에게는 그런 권한이 있단 말입니까? 말해주세요. 우리 벚꽃을 괴롭힌 저 인간의 손맛, 철근 같은 심장의 냉혹함, 아기 같은 순결한 미소 지음, 미덕을 베풀듯 한치의 악이 없는 듯한 선행. 이 얼마나 역겹고 혐오스러운 인간인가. 너 같은 인간은 이미 미덕에는 망가졌고 짐승도 될 수 없을 것이다. 모래가 사암이 되는 시간보다 너란 인간이 참 자애를 찾는 것보다 빠를 것이다. 아, 나쁜 인간아. 우리 벚꽃 살려내란 말이야. 착하고 순수한 내 벚꽃을 제발 살려줘. 제발. 나는 울부짖었습니다. 버지야, 날카로운 낚싯바들이 내 몸을 찔렀어. 내 안에 생명 조각들이 뜯겨갔어. 난 거부할 수가 없고 무기력했어. 인간을 보았어. 난 죽어가고 있는데 인간은 즐거워했어. 나는 먹이 활동을 하면 단숨에 먹었지. 살기 위해서 먹이를 놓고 재미를 느끼지 않았어. 그런데 인간은 이상했어. 손맛 죽인다. 이 말을 자주 했어. 손맛이 뭔지 난 모르겠어. 버지야, 꿈이 꾸어져. 저기 내 새끼들. 작고 귀여운. 내 입 안으로 들어오려 해. 내 품에 우리의 새끼들이. 벚꽃은 마지막 숨을 가쁘게 간신히 슬며시 들이켰습니다. 이미 죽음이 임박해지고 얼굴과 생명기 없는 눈에서는 눈물만이 흘렀고 나올 눈물조차 없는 듯 흘러서 굳어진 눈시울 주위에 가득했습니다. 그래, 내 사랑 벚꽃아. 우리의, 그래, 나도 보여. 우리의 귀염둥이들이. 그래도 난 너 벚꽃 네가 더 좋아. 아, 벚꽃아, 제발, 제발. 내 눈가는 눈물이 고이기 시작했습니다. 모든 순간에 미래의 일을 함께할 내 짝이, 내 사랑이 사라집니다. 바로 눈앞에서 사라지고 있습니다. 나는 여기 어디 희미해. 버지야, 안녕. 벚꽃은 나를 애처로이 한번 바라보고는 작은 움직임도 없었습니다. 벚꽃은 물 위에 둥하고 떠서 배를 밤하늘에 눕히고 수면에서 흘러갔습니다. 나는 삐쩍 마른 몸뚱이, 이 몸, 그 가슴팍에 얼굴을 묻고 나에게 설렘과 기쁨을 주려 파닥이던 지느러미들. 축 처진 지느러미, 야위어 죽어가는 고통에도 포기하지 않은 우리의 앞날을 기대했던 서로에게 맞나 안 맞나 살피기보다는 서로를 받아들여 마음에 받아들여 살아갈 날들. 사라진 내 짝 벚꽃을 바라보며 같이 흘러갔습니다. 그리고 보 옆의 유속이 빠른 수로에서 벚꽃은 사라졌습니다. 꽃잎이 내렸지만 먹구름에서 천둥이 치며 내리는 날카로운 우박처럼 내 가슴을 파고들었습니다. 추웠습니다. 앞이 보여도 캄캄한 벽이 막힌 것처럼 어두웠습니다. 아, 내 임은 갔습니다. 지옥에서 살아와 기뻐했지만 그건 더 큰 고통 속에서 맞이한 죽음이었습니다. 잠깐이었지만 잊지 못할 추억을 남기고 떠났습니다. 벚꽃이 없는 날들은 생각하니 억울했습니다. 더 사랑하고 싶었는데 다 보여주지 못했는데 벚꽃의 매력이 이제 시작이었는데 난 받으면 되었는데 우리 서로 주고받으면 되는데 나는 이제 외로울 때면 생각할 힘이 있어서 외롭지는 않습니다. 먼 곳에 있더라도 내가 그리워할 겁니다. 그러니 벚꽃아 외로워하지 마. 설렘의 추억을 안겨준 벚꽃이 사라졌습니다. 벚꽃이 간 그곳에서 편안하게 살길 바라봅니다. 그게 내가 할 수 있는 도리입니다. 슬퍼만 하고 있을 순 없습니다. 벚꽃이 바라지 않을 테니까요. 내 눈망울에서는 끈적한 무언가가 흘러 물에 풀어졌습니다. 어둠 속으로 흘러가는 걸 가만히 바라보았습니다. 저 물 밖의 세상은 알 수가 없습니다. 작은 물고기인 내가 얼마나 알겠습니까? 인간이 갈대와 달빛 속에서 조용히 편안하게 물살을 바라보며 마음을 안정시키는 것을 나는 보았습니다. 미끼로 쓰일 통에는 지렁이들이 꿈틀거렸지요. 자유를 구속당하고 있는 지렁이를 보니 불쌍했습니다. 고통의 순서를 아는지 모르는지 꿈틀거리는 지렁이들. 조용한 것 같지만 자연은 서로 치열한 생사가 지나다닙니다. 이것이 자연의 섭리이니 따라야겠습니다. 곧 다가올 혹독한 겨울을 나도 지내야 합니다. 벚꽃이 있었더라면 매서운 추위도 따뜻하겠지만 이제는 홀로 견뎌야 합니다. 벚꽃과 놀던 보 아래에는
아직도 물줄기가 내리고 물보라가 흐르고 있습니다. 약한 우리 물고기들이 무슨 힘이 있겠어요? 죽이면 죽고 살리면 살면 되는 그런 존재입니다. 그래서 우리는 주어진 시간의 겸허함을 알고 하루하루를 감사하며 살고 있습니다. 지난날을 회상하는 것은 사치입니다. 그러다간 살지 못하고 죽겠죠. 우리 앞에는 예측하기 힘든 일들이 넘쳐나니까요. 고난과 고통도 살아가는 하나의 과정입니다. 우리도 고통을 느낍니다. 말 못하는 우리라도 몸으로는 느낍니다. 오늘따라 참으로 달빛이 환합니다. 낚시가 없었다면 나와 벚꽃은 황홀한 날들을 보냈을 텐데 온 세상을 다 준 것보다도 더. 작가의 말. 우화 소설을 창작해 보았습니다. 사람의 시점이 아닌 물고기의 시선으로 바라보았습니다. 나는 젊은 날에 농사를 지으며 낚시도 많이 했습니다. 바다, 강, 댐, 저수지, 하천에서 말입니다. 그러나 허무와 우울한 상태에서도 손맛을 느끼려 물고기를 잡진 않았습니다. 한번 낚싯바늘에 걸려든 물고기는 대부분 죽는다는 것을 알고 있었던 것보다는 내 욕망을 위해 잡고 놓아주는 일은 미덕이 아닌 학대로 알았으니까요. 어느 고기들은 작은 고통과 물 밖의 작은 시간에도 쉽게 생명을 잃었습니다. 그 굳어가는 물고기들을 보며 죽은 물고기의 침묵이 비린내가 나를 향한 경고처럼 아스라이 충고했으니까요. 이런 자아도취엔 혐오감이 들기도 했으니까요. 그러던 중에 노인과 바다를 잃고 낚시를 피하게 되었습니다. 참으로 아름다운 놈이더군. 참 오랫동안 암컷 곁에 붙어 있었지. 그 모습은 평생 고기잡이를 하다가 본 것 중에서 제일 슬픈 광경이었다고 노인은 생각했다. 그 애도 슬퍼했고 그 애와 나는 그 고기에게 용서를 구하기까지 했었지. 노인과 바다 중에서 청새치 수컷은 암컷 곁을 떠나질 않았어. 그런 슬픈 광경은 태어나 처음이었지. 나와 소녀는 너무도 술엔지. 산티아고 노인은 그때를 회상했다. 저 고기만큼 당당한 인간은 몇이나 될까? 아마 아무도 없을 거야. 고기가 걸리면 느껴지는 손의 촉감, 손맛이라고 합니다. 인간이 생존을 위한 불가피한 살생이더라도 그렇더라도 생명에 대한 존중함이 있는데 말입니다. 가축을 손맛이나 인간의 쾌락을 위해 키워서 죽이지는 않으니까요. 젊은 날 극도의 허무에서 나의 낚시는 쓸쓸한 기분에 흐르는 물살을 보고 흐르는 바람을 맞고 싱그런 주변의 풀내음을 맞고 흔들리는 갈대와 같은 내 마음이었고 흘러가는 구름을 보고 뜨거운 태양에 살갗이 익어가고 정적이 흐르는 가운데 사람들의 분주한 움직임에서 나의 한가로운 시간이 좋았습니다. 그렇게 서서히 정체성을 가지며 희망을 찾아갔으니까요. 내가 간절히 하고 싶은 일, 그건 자유의지가 아니라 내 근본의 마음이 원하는 욕망입니다. 순결한 욕망을 내 영혼이 진정한 자유를 찾아가는 여정, 그 욕망 말입니다. 낚시는 자연이 내게 준 명상의 세월이었습니다. 분명한 것은 손맛을 느끼고 자비를 베풀듯이 방생하는 일은 인간이 얼마나 잔인하고 그릇된 욕망을 가지고 있다는 이중적 감정인지를 증명할 뿐입니다. 어느 생명도 인간의 쾌락을 위한 죽음에 동조하지 않습니다. 이것은 마치 나를 거의 죽여놓고 영혼까지 망가뜨려 놓고서 더 필요가 없어지자 동정을 베풀듯이 선한 영향력을 행사한다는 자기 위안일 뿐입니다. 제목에서 사랑과 슬픔은 인간만의 사랑도 슬픔도 아닙니다. 모든 생명에겐 그것이 흐르고 있습니다. 인간은 인간만이 사랑과 슬픔을 느끼는 감정이라고 생각할지 모릅니다. 언젠가 동식물의 감정을 알 수 있을 때는 밝혀지겠죠. 모든 생명의 기저에는 사랑과 슬픔이 존재합니다.